ఈరోజు ఓ లారీ ఎక్కాడు. బస్సుకి లారీకి తేడా తెలియని సౌట దద్దమ్మ. అది లారీ కాదు, బస్సు. పరువు ధీమాకు సోంబేరి రెడ్డి. దాని పేరు వరాహి అట. ఓరి నీ భాషను తెలుగు గంగలో కలప. అది వరాహి కాదు, వారాహి. ముందు తెలుగులో సరిగ్గా ఆడవటం నేర్చుకో. ఎవడరా సన్నాసి ఈ స్క్రిప్ట్ రాసిచ్చిందే? ఓ లారీ ఎక్కి, అరే మళ్ళీ అదే మాట. అది లారీ కాదురా, జఫా జగన్నాథం. బస్సు. ఊగిపోతూ, మామూలుగా కూడా మాట్లాడాడు, ఊగిపోతూ తనకు నచ్చని వారిని చెప్పుచ్చు కొడతానంటాడు, తాట తీస్తానంటాడు, గుడ్డలోడ తీసి తంటానంటాడు. ఈ మనిషి నోటికి అదుపు లేదు, ఈ మనిషికి నిలకడా లేదు. ఉప్పు కారం తినేవాళ్ళకి సీవు, నెత్తురు, కోపం, ఆవేశం ఉంటాయిలే జగలకు. నీకవి తెలియలే. మనదంతా సైకోయిజం కదా, అక్కడంతా పవనిజంలే. అయినా నువ్వేగా పాలన సరిగ్గా లేకపోతే చెప్పులతో కొట్టండి అన్నావు. అందులో తప్పే ఉంది? మన సన్నాసిన్నర నానిగాడు మొన్న 2 తీసి చూపించినప్పుడు నీ కళ్ళు కాని దెబ్బాయా? ఈ మనిషి నోటికి అదుపు లేదు, ఈ మనిషికి నిలకడా లేదు. వారిలా పూనకం వచ్చినట్టు మనం ఊగుతూ మాట్లాడలేం. రోమ్ తగలబడుతున్నా ముసి నవ్వులు నవ్వుతా ఫిడేలు వాయించే రోమన్ చక్రవర్తిలా శాడిస్టుల్లా ఉండాలంటే ఏట? అందరూ నీలా ఉండలేరులే సైకోరేటే. వారిలా మనం రౌడీల్లా మీసాలు వెలేయలేం, వారిలా మనం రౌడీల్లా తొడలు కొట్టలేం. బాలేగా పకోడీ కబుర్లు చెప్తున్నావుగా జగలక్క. మన పార్టీలో ఉన్నంత మంది రౌడీలు ప్రపంచంలో ఏడైనా ఉంటారా? ముందు అది చెప్పు. ఈ బొంగు భోషానం కబుర్లు చెవుల్లో పిచ్చి పుష్పాలు పెట్టుకునే ఎర్రోళ్ళకు చెప్పు. వారిలా ఈ మాదిరిగా మనం బూతులు తిట్టలేం. ఇదిగో సైకోరెడ్డి, అక్కడే మరి నాకు కాలుద్ది. రాజకీయాల్లో బూతు సామ్రాట్లు అంటేనే మన వైసీపీ పేరు గుర్తుకొస్తుంది. నా పేరు, రోజమ్మ పేరు, సన్నాసి నాని పేరు, మన పోసాని, మన శ్రీరెడ్డి పేర్లు, మన దూరంపూడి పేరు. నాకు తెలియగడుతున్నాం మనలో మనమాట. మన పార్టీలో బూతులు మాట్లాడిన వాళ్ళు ఉన్నారంటావా? చెప్పు, నాకు డౌటే. వారిలా నలుగురిని పెళ్లి చేసుకొని 4 ఏళ్లకు ఒకసారి భార్యను మార్చలేం. పెళ్లి అనే ఒక పవిత్ర వ్యవస్థను రోడ్డు మీదికి తీసుకుని రాలేం. వారిలా ఈ పనులు మనం చెయ్యలేం. ఇవన్నీ కూడా వారికే పేటెంట్. అంతేలే, మనవన్నీ చీకట్లో సితక్కొట్టుడు వ్యవహారాలేగా. ఒక అంబటే, ఒక అవంతే, ఒక గోరంట్ల. వీళ్ళలా మసాజులు సాటున గంట అరగంట అంటూ ఎంతమందితోనైనా గడిపేయచ్చు అంటావు, అంతేగా? నీతో సహా మనోళ్ళంతా పత్తిత్తులే మరి. అయితే సాయంత్రం 6 దాటితే దూరేది అవేవో గుడిసెల్లోనే కదా. సొల్లు కబుర్లు ఆపి దొబే.